హలో ఫ్రెండ్స్, ఉసిరికాయ కారప్పొడి ఎలా చేయాలో చూద్దాం. కావాల్సిన పదార్థాలు: స్టవ్ మీద బాండీ పెట్టుకొని అందులో కొద్దిగా నూనె వేసుకోవాలి. నూనె వేడెక్కిన తరువాత చిన్నగా తరిగి పెట్టుకున్న ఉసిరికాయ ముక్కల్ని ఇందులో వేసుకోవాలి. వీటిని బాగా వేయించుకోవాలి. ఒకవేళ సరిగ్గా వేగకపోతే ముద్దలాగా వస్తుంది. చూసారా, రంగు మారింది అంటే బాగా వేగినట్టు. వీటిని ఒక ప్లేట్లోకి తీసుకొని చల్లార్చుకోవాలి. స్టవ్ మీద మళ్ళీ బాండీ పెట్టుకొని అందులో ఒక చెంచాడు నూనె వేసుకోవాలి. ఇందాక మనం చూపించిన కావాల్సిన పదార్థాల్లో అన్నీ ఒక్కొక్కటిగా వేసుకోవాలి. నూనె వేడెక్కిన తరువాత ముందుగా మెంతుల్ని వేసుకుందాం. మెంతులు కొంచెం వేగిన తర్వాత అందులో ఒక చెంచాడు ధనియాలు వేసుకుందాం. తర్వాత జీలకర్ర, ఒక 5-6 ఎండుమిరపకాయలు, ఎండుమిరపకాయలు బాగా వేగాలి. ఇప్పుడు ఒక 7-8 వెల్లుల్లి, కరివేపాకు, కొద్దిగా ఇంగువ వేసి బాగా వేయించుకోవాలి. మొత్తం వేగిన తర్వాత వీటిని చల్లార్చుకోవాలి. చల్లారిన తర్వాత వీటిని ఒక మిక్సీ జార్లోకి తీసుకొని అందులో సరిపడా ఉప్పును వేసుకొని మెత్తటి పొడి అయ్యేలాగా రుబ్బుకోవాలి. మెత్తటి పొడి అయింది కదూ. ఇందులో ఇందాక మనం వేయించి పెట్టుకున్న ఉసిరికాయ ముక్కల్ని వేసి మరొకసారి గ్రైండ్ చేసుకోవాలి. అంతే, ఉసిరికాయ కారప్పొడి తయారైపోయింది. నేను చేసే అన్ని వీడియోస్ మీకు నోటిఫై అవ్వాలి అంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.